మీకు నా వీడియోస్ నచ్చినట్టయితే సబ్స్క్రైబ్ చేసుకొని పక్కన ఉన్న బెల్ ఐకాన్ కూడా క్లిక్ చేయండి. మరిన్ని అప్డేట్స్ కోసం నా ఇన్స్టాగ్రామ్ అండ్ ఫేస్బుక్ని కూడా ఫాలో అవ్వండి. థ్యాంక్ యూ. సో వే టు కన్యాకుమారి టిఫిన్ కోసం ఆగాము. ఇడ్లీలు చూడండి ఎంత మెత్తగా ఉన్నాయో, దూది లేకుండా ఉన్నాయి. ఎంతైనా తమిళనాడు సాంబార్ ఇడ్లీ భలే ఉన్నాయి మెత్తగా. మన సైడ్ ఉన్నాయి, కొడితే గోడ కూడా పగిలిపోతుందేమో అట్లా ఉంటాయి ఆ ఇడ్లీలు. బా చూడండి మెత్తగా ఉన్నాయి. మన సైడు ఇడ్లీ తినాలంటే సుత్తి కత్తి పలుగు పార అన్నీ తీసి సుత్తి పలుగు పార తీయండి. భలే ఉంది. నేషనల్ హైవే 44 ఎట్లా చేస్తారు ఇక అసలు భలే మొత్తం ఉన్నాయి అబ్బాయి. ఇట్లా నోట్లో పెట్టుకుంటే కరిగిపోతుంది. సో తినేసేసి త్వరగా స్టార్ట్ అయిపోవాలి. సో మదురై నుండి కన్యాకుమారికి రీచ్ అయినాము. కన్యాకుమారికి వచ్చేసాం లాస్ట్. సో ఇక్కడ నుంచి నెక్స్ట్ ఇంకా ఉన్నాయి. సో చూసారా వివేకానంద స్టాట్యూ. సో ఇప్పుడు బోటింగ్ కోసం టికెట్ తీసుకున్నా, అక్కడికి వెళ్ళడానికి 50 రూపీస్ ఛార్జ్ చేశారు. బాబా భలే ఉందబ్బా. ఒకసారి మొత్తం వెళ్ళి అక్కడికి వెళ్ళి తీద్దాము ఎట్లా ఉందో. ఫోటో షూట్స్ చూసి మా క్యూ చూడమ్మా, మామూలు క్యూ లేదు ఇక్కడ. సో ఇప్పుడే బోట్ లోపలికి ఎక్కాను. ఇవి మాత్రం ఎక్కడికి వెళ్ళి కంపల్సరీ ఉండాలి బోటింగ్ చేస్తే. దేవుడా మొత్తం పడేస్తున్నది కిందకి పైకి చూడండి. ఇది ఫెర్రీ పాయింట్. ఇప్పుడు అక్కడికి తీసుకుపోతాడు. సో ఇది సిటీ వ్యూ ఇక్కడ నుంచి. ఇప్పుడే బోట్లో తీసుకొచ్చాడు. మొత్తం ఉయ్యాల చంపాలే. నాకు కూడా ఇదే ఫస్ట్ టైం బీచ్ బోటింగ్ చేయడం అనమాట. సో పైకి వెళ్ళి ఒకసారి చూద్దాము లోపల. వివేకానంద రాక్ మెమోరియల్. సో ఇది ఆ మ్యూజియం లోపలికి ఎంట్రీ. భలే ఉంది చూడండి. పెద్దదే సిటీ.
గాలి అయితే బీభత్సంగా వస్తుంది. మొత్తం 3 సముద్రాలు కలిసే చోటు కదా. మొత్తం ఈస్ట్ వెస్ట్ సౌత్ నుంచి గాలి గట్టి కొడుతున్నది. భలే ఉంది. ఇది ఫ్రంట్ వ్యూ. ఇది నావిగేషన్. సో ఇటు నార్త్, సో ఇది సౌత్. సో అది లాస్ట్ పాయింట్ ఆఫ్ సౌత్. ఇండియాకి లాస్ట్ పాయింట్ ఇది. అది స్టాట్యూ. ఇక్కడ ఏదో టెంపుల్ లాగా ఉంది. బాబా దేవుడా, ఏంది ఇది? కోనేరు అనుకుంటా. ఏం గాలి వస్తుందంటే ఇక్కడ అసలు మామూలుగా లేదు. ఇక్కడే 3 సముద్రాలు కలుస్తాయి అనమాట. సో అది చూపిస్తాను. సో ఇటు సైడ్ ఏమో అరేబియన్ ఓషను, ఇక్కడ ఇండియన్ ఓషను, అటు సైడ్ బే ఆఫ్ బెంగాల్. సో ఇక్కడే 3 యాక్చువల్గా కళ్ళతో చూస్తే కనిపిస్తుంది. సో కలర్ డిఫరెన్స్ ఉన్నాయి. చూస్తే మీరు చూడొచ్చు, లాస్ట్లో బ్లూ కలర్లో కనిపిస్తుంది కదా, అక్కడ డిఫరెన్స్ అన్నమాట. అది అండ్ ఇక్కడ కనిపిస్తుంది కదా, ఈ రాయి మొత్తం ఏంది, టెంపుల్, ఈ స్టాట్యూ ఉంది కదా, ఇది పెద్ద కొండ అనమాట. అది పెద్ద రాయి మీద ఉన్నది. అండ్ ఇక్కడ మీకు కనిపిస్తుంది కదా స్టోన్. ఈ స్టోన్ 2004లోనో ఎప్పుడో ఇక్కడ సునామీ వస్తే ఇది కింద అండర్ గ్రౌండ్ ఉంది. ఇక్కడ సైడ్కి వచ్చిన టూరిస్టులందరినీ సేఫ్ సైడ్కి లోపల పెట్టేశారు. ఇదంతా మునిగిపోయింది. ఇదంతా యాక్చువల్గా పైదాకా మునిగిపోయిందంట అప్పట్లో. ఇక్కడ టూరిస్ట్ గారు చెప్తుండే ఆయన. ఈ లోపల మొత్తం రూమ్ టైప్లో ఉందన్నమాట. సో అక్కడ డోర్. సో కరెక్ట్గా ఈవినింగ్ అయింది 4:30. ఇంకొక హాఫ్ అన్ అవర్లో సన్సెట్ అవుతుంది. హాఫ్ అన్ అవర్ కాదు, ఇంకా 6:30 అంటే 2 అవర్స్ కన్నా ఎక్కువనే పట్టచ్చు ఇంకా. సో సన్ రైజ్ రేపు మార్నింగ్. మొత్తానికి మా నాన్న కారు మీద సౌత్ ఇండియన్ ట్రిప్ కన్యాకుమారి దాకా చేరుకుంది సక్సెస్ఫుల్గా. ఎటువంటి డ్యామేజ్ కానీ ఎటువంటి ఆటంకం లేకుండా కన్యాకుమారి దాకా తీసుకొచ్చిన మా పుంజిమండకి వేసుకోండి. ప్రశాంతంగా పార్కింగ్లోకి వచ్చింది. ఇంత ప్రశాంతంగా అనిపిస్తుంది. దీని మీద నిజంగా చెప్తున్నా కదా, అల్లరి వేస్తున్నారు వాళ్ళు. రేపు మార్నింగ్ సన్ రైజ్ చూస్తాము. సో ఆల్రెడీ ఈవినింగ్ అయింది కాబట్టి సో వచ్చేసా. కాలైతే పిచ్చగా వస్తుంది. సరిగ్గా రికార్డింగ్ అవుతుందో తిరిగిపోయింది చూడండి. మా నాన్న గారు లీటర్ ఇస్తున్నారు పానీ. లీటర్ 30 కిలోమీటర్స్ ఇస్తుంది. అలా వేస్తుంది.
చేద్దాం, మంచి ఫొటోస్ తీస్తా, వీడియో తీస్తా, కుదిరితే టైం లాస్ తీస్తా. ఇక్కడ పెట్టేసి ఫుల్ మబ్బులు వచ్చేసినాయి. ఎంతసేపు పైన ఉన్నది ఆడ దిగాలి, దాని గురించి వెయిట్ చేయాల్సిందే. ఇంకా Like a bird on a tree, I'm just sitting here. I got time, it's clear to see. From up here, the world seems small. We can sit together. It's so beautiful, you and me. We meant to be in the great outdoors, forever free. అండ్ మీకు ఇక్కడ కనిపిస్తుంది కదా హైవే, ఇది నేషనల్ హైవే 44. సో ఇదే కాశ్మీర్ నుంచి కన్యాకుమారి వరకు ఉంటుంది. సో ఇది కన్యాకుమారిలో ఎండింగ్ ఇది. సో ఇది బీచ్ కన్యాకుమారి చూస్తున్నారు ఇక్కడ. దిస్ ల్యాండ్ బిలాంగ్స్ టు నేషనల్ హైవే, NHA, నేషనల్ హైవే అథారిటీ ఆఫ్ ఇండియా. సో ఇది ఇక్కడతో ఎండ్ అనమాట ఈ రోడ్డు. ఇక్కడ నుంచి కాశ్మీర్ నుంచి కన్యాకుమారి వరకు ఉంటుంది. మన బుజ్జోడు అక్కడ ఉన్నాడు, కారు. పాప సన్సెట్ ఎంజాయ్ చేశారు కదా, బ్యూటిఫుల్ సన్సెట్. సో రేపు మార్నింగ్ త్వరగా లెగిస్తే సన్ రైజ్ కూడా చూడొచ్చు. సో రేపు మార్నింగ్ కోసం వెయిట్ చేయాలి మళ్ళీ. సో 2 వీడియోలు ఉన్నాయి, ఎడిట్ చేసేసి షెడ్యూల్ చేసేయాలి ఫస్ట్. సీ యూ. సో కన్యాకుమారి వస్తే బీచ్ సైడ్ డెఫినెట్గా సీ ఫుడ్ ట్రై చేయాలి. సో సీ ఫుడ్ ట్రై చేయడానికి వచ్చాను ఇప్పుడే. అదేంటిది, అది పార అంట, పార ఏది ఉన్నది రెడీగా వేస్తున్నది ఆంటీ. సో అది ఫుల్గా తినేసి వెళ్ళి వీడియోలు ఎడిట్ చేసి షెడ్యూల్ పెట్టాలి ఫస్ట్. ఇది మెయిన్ రోడ్కి ఇట్లా దిగంగానే లెఫ్ట్ సైడ్లోనే ఉంటుంది. మొత్తం అన్నీ వాళ్ళ షాపులే, మొత్తం గ్యాంగ్ మొత్తం. 100 రూపీస్ అంట. టేస్ట్ చేసి చూద్దాం ఎట్లా ఉందో, చూసి చెప్తా. ఆంటీ ఇప్పుడే తెచ్చింది మంచిగా. దీని పేరే పార అంట, ఏందో పారే పలుగు. సో దీన్ని టేస్ట్ చేసి చూద్దాం ఎట్లుందో. మంచి మసాలా వేసింది, దిట్టంగా ట్రై చేద్దాం. బా ఫిష్ అయితే మామూలుగా లేదు, సూపర్ ఉంది. బిల్ అయితే 230 రూపీస్ అయింది. చాలా షాపులు చూడండి ఒకసారి, మొత్తం ఇన్ని ఉంటాయి. వచ్చిన వాళ్ళందరూ పాపం పిలుస్తారు వాంగ అని. వాంగ అంటే అన్నాను, తమిళ్లో వాంగ అంటే రండి అన్నాను. నేను స్పెషల్గా 2 తిన్నా. అసలు యాక్చువల్లీ నేను చేపలు తిన్నాను. సో అట్లాంటిది 2 తినేస్తా. అంటే తిన్నంటే అరగదు నాకు యాక్చువల్గా. సో ఏందో ఇవాళ మొత్తం టేస్ట్గా ఉండేసరికి అలా ఏం మసాలా వేసిందే కానీ మస్తు ఉన్నది. ఫుల్ లాగిచ్చేసిన. సో అది రేపు సన్ రైజ్ కోసం ఇంకా త్వరగా లేవాలి, వెళ్ళి పడుకోవాలి. Like a bird on a tree, I'm just sitting here. I got time, it's clear to see. From up here, the world seems small. We can sit together.
It's so beautiful, you and me. We meant to be